안녕하세요. 여러분의 건강 멘토입니다. 당신이 지금 보고 있는 이 영상은 단순한 건강 정보가 아닙니다. 그 어떤 영상보다도 당신의 인생을 바꿀 수 있는 가장 중요한 10분이 될 것입니다. 매년 찾아오는 흔한 감기, 혹시 대수롭지 않게 여기고 넘기시나요? 병원에서 종합 감기약을 사 먹고 며칠 쉬면 괜찮아지겠지 생각하시죠? 하지만 놀랍게도 그 흔한 감기가 사실은 당신의 몸을 서서히 파괴하는 최악의 시한폭탄이라는 사실을 아십니까? 여기 한 분의 이야기가 있습니다. 그는 젊은 시절 운동선수로 활동하며 누구보다 튼튼한 폐를 가졌던 분입니다. 하지만 40대 이후 시작된 지독한 비염은 그를 밤마다 잠 못 이루게 했고 결국 천식과 COPD라는 중증 폐 질환의 종착역에 닿게 했습니다. 의사는 치료약이 없다는 절망적인 선고를 내렸죠. 그분은 깨달았습니다. 모든 고통의 시작은 바로 그 흔한 감기였다는 것을요. 그리고 병원에서는 절대 말해주지 않는 이 모든 병의 근원을 뿌리째 뽑아낼 수 있는 방법을 찾기 시작했습니다. 오늘 제가 그 모든 비밀을 공개합니다. 이것만 제대로 하시면 평생의 고통에서 해방되는 것은 물론 병원비 수백만 원을 아끼는 기적을 경험하게 될 것입니다. 자, 여러분. 숨쉬기가 힘든 마른 기침을 단순히 나이 탓이나 건조한 날씨 탓으로 돌리시나요? 천만에요. 그것은 당신의 폐가 보내는 최악의 경고 신호입니다. 이 신호를 무시하면 당신의 건강은 돌이킬 수 없는 파멸로 치닫게 될 것입니다. 우리 폐는 태어날 때는 맑고 깨끗한 분홍빛을 띱니다. 하지만 슬프게도 태어난 지 불과 3년만 지나도 모든 아기들의 폐는 잿빛으로 변해버립니다. 심지어 담배 한 번 피우지 않은 아이들의 폐조차도 말입니다. 왜 그럴까요? 그 비밀은 바로 우리가 매일 쉬는 숨에 있습니다. 하루에 무려 2만 5천 번이나 들이마시는 숨. 그 속에는 눈에 보이지 않는 미세먼지와 황사, 각종 유해 가스가 가득합니다. 마치 필터 없는 에어컨을 30년 동안 청소 없이 사용한 것과 같습니다. 이 수많은 오염 물질들이 폐에 차곡차곡 쌓여 폐를 망가뜨리고 기능을 저하시키는 것입니다. 그런데 더 큰 문제는 폐가 오염되면 단순히 숨 쉬는 것만 힘들어지는 것이 아니라는 겁니다. 폐는 우리 몸의 모든 장기와 연결된 생명의 컨트롤 타워입니다. 여러분, 심폐소생술이라는 말을 다 아시죠? 이 말은 심장과 폐는 함께 죽고 함께 살아난다는 뜻입니다. 현대의학은 인체 호흡의 95%를 폐가 담당하고 나머지 5%를 피부가 담당한다고 말합니다. 폐가 건강해야 심장이 건강해지고 심장이 건강해지면 신장과 간까지 좋아지는 기적의 선순환이 시작됩니다. 동의보감에도 폐주피모, 즉 폐는 사람의 피부와 털을 주관한다고 기록되어 있죠. 숨결이 고와야 살결이 곱다는 옛말처럼 폐가 깨끗해야 피부도 건강해집니다. 하지만 많은 분들이 폐 건강을 망치는 최악의 습관을 가지고 있습니다. 바로 기침과 가래를 억지로 억누르는 것입니다. 기침은 폐에 쌓인 노폐물을 밖으로 내보내는 몸의 청소 작용이고 가래는 몸 밖으로 버려야 할 쓰레기입니다. 가래의 색깔을 보면 폐의 상태를 짐작할 수 있습니다. 누런 가래는 화농균, 녹색 가래는 농균, 검은 가래는 미세먼지나 석탄가루 같은 쓰레기가 쌓였다는 뜻입니다. 그런데 기침을 억지로 참거나 가래를 약으로 멈추려 한다면 이 쓰레기들을 몸 안에 가두는 것과 같습니다. 그 결과 폐는 점점 더러워지고 이 독성 물질들이 온몸을 떠돌며 비염, 천식, 아토피 같은 만성 질환을 일으키는 것입니다. 비염, 천식, 아토피는 사실 뿌리가 같은 병입니다. 서울대학교 병원 교수님조차 알레르기 3형제라고 부를 정도죠. 대부분의 사람들이 약에만 의존하지만 약은 일시적인 마취 효과만 있을 뿐 근본적인 원인을 해결하지 못합니다. 특히 천식과 아토피에 사용되는 스테로이드는 일시적으로 증상을 완화시킬 뿐 장기적으로는 우리 몸의 자연 치유 능력을 약화시켜 병을 더욱 악화시키는 악순환을 초래합니다.
이것이 바로 약을 먹을 때만 잠시 괜찮고 계속해서 재발하는 진짜 이유입니다. 이제 모든 고통의 근원이 바로 더러워진 폐에 있다는 사실을 아시겠죠? 당신의 몸을 병들게 하는 모든 문제는 결국 당신의 폐에서 시작된 것입니다. 여러분, 제가 서두에 말씀드렸던 COPD 환자분 기억하시죠? 그분은 의사로부터 치료약이 없다는 절망적인 선고를 받으셨습니다. 병원에서는 그저 산소 호흡기나 흡입기에 의존하며 평생을 살아야 한다고 했죠. 병원에 가면 늘 듣는 말은 숨이 차면 흡입기를 사용하고 가래가 심하면 약을 드세요 였습니다. 이는 마치 쓰레기통이 넘칠 때마다 잠시 뚜껑을 덮어두는 것과 같습니다. 근본적인 원인인 더러워진 폐를 해결하지 못했기 때문에 그 고통의 굴레에서 벗어날 수 없었던 것입니다. 하지만 그분은 포기하지 않았습니다. 그리고 저를 찾아와 폐청소 의학이라는 새로운 희망을 만났습니다. 이 의학은 거창한 것이 아닙니다. 우리 몸이 원래 가지고 있는 자연 치유 능력을 회복시키는 아주 단순하고도 강력한 원리입니다. 현대 의학이 놓친 단 한 가지, 바로 숨과 폐에 집중하는 것이죠. 지금부터 제가 그 기적의 해결책을 모두 공개하겠습니다. 이 방법들은 돈이 들지 않고 부작용이 없으며 누구든지 오늘부터 바로 실천할 수 있습니다. 첫 번째 기적의 해결책은 여러분들이 매일 마시는 바로 이 물과 호흡법에 숨어 있습니다. 우리는 물을 깨끗하게 마시기 위해 정수기를 사용합니다. 하지만 공기를 걸러내는 우리 몸의 정수기인 폐는 어떠한 청소도 하지 않습니다. 수십 년간 쌓인 먼지와 노폐물은 결국 폐 기능을 마비시키고 온몸에 독소를 퍼뜨립니다. 그 폐를 청소하는 가장 좋고 유일한 도구가 바로 복식 호흡입니다. 기적의 폐청소 호흡법을 지금 바로 알려드릴게요. 자세를 바로잡고 긴장을 푸세요. 편안하게 앉거나 누워서 몸의 모든 긴장을 완전히 푸는 것이 중요합니다. 특히 어깨와 목에 힘을 빼고 턱을 살짝 당겨 경추를 곧게 만듭니다. 이 자세는 폐의 최대한의 공간을 확보하여 공기가 원활하게 드나들 수 있게 합니다. 코로 깊고 천천히 숨을 들이마십니다. 이때 가슴이 아닌 배가 풍선처럼 부풀어 오르는 것을 느끼세요. 숨이 폐의 가장 깊숙한 곳까지 들어가면서 배에 있는 횡격막이 아래로 내려가는 것을 상상합니다. 이 동작은 평소에 사용하지 않는 폐의 하부까지 공기를 채워 폐활량을 최대한으로 끌어올립니다. 22초에서 3초간 멈춥니다. 이 짧은 시간은 폐 깊은 곳에 갇혀 있던 노폐물들이 산소와 만나 융해될 시간을 주는 것과 같습니다. 폐 속의 쓰레기들을 깨끗하게 녹여내는 중요한 과정이죠. 숨을 참는 동안 마음속으로 더러운 공기는 나가고 깨끗한 공기가 들어온다고 되뇌어 보세요. 입을 살짝 벌려 가늘고 길게 숨을 내쉽니다. 마치 풍선 바람이 빠지듯 배가 서서히 안으로 들어가는 것을 느끼며 모든 숨을 뱉어냅니다. 이때 폐 속의 모든 노폐물과 독소가 함께 몸 밖으로 나간다고 상상하세요. 이 과정은 폐를 완전히 비워내 다음 숨을 위한 깨끗한 공간을 만드는 데 필수적입니다. 이 복식 호흡법은 단순해 보이지만 흉식 호흡에 익숙한 현대인들에게는 매우 중요한 습관입니다. 평소에는 폐의 윗부분만 사용하지만 복식 호흡을 하면 폐의 아랫부분까지 신선한 공기가 채워져 폐활량이 증가하고 노폐물 배출이 원활해집니다. 꾸준히 하시면 폐 기능이 놀랍도록 강화되는 것을 스스로 느끼게 될 겁니다. 아침에 일어나서 잠자리에 들기 전에 단 5분만 투자해도 여러분의 폐는 서서히 깨끗해지기 시작할 것입니다. 두 번째 기적의 해결책은 바로 여러분 주변에서 쉽게 찾을 수 있는 기침 가래 명약입니다. 그것은 바로 더덕과 들깨입니다. 첫 번째, 들깨 무침입니다. 들깨는 예로부터 기침 가래를 다스리는 데 사용되어 왔습니다. 들깨의 풍부한 리놀렌산과 비타민 E는 폐와 기관지의 염증을 가라앉히는 데 탁월한 효과가 있다는 사실이 여러 연구를 통해 밝혀졌습니다. 특히 오메가3 성분이 풍부해 면역력 강화에도 도움을 줍니다.
함께 사용하는 무는 동의보감에도 기침과 가래를 삭히는 데 좋은 음식으로 기록되어 있습니다. 들깨를 볶아서 가루를 낸 후 무와 함께 무쳐 먹으면 두 가지 재료의 효능이 시너지 효과를 일으켜 기관지 건강에 더욱 도움이 됩니다. 밥 반찬으로 꾸준히 섭취하면 끈적한 가래가 묽어지고 기침이 줄어드는 것을 직접 체감할 수 있습니다. 두 번째, 더덕 무침입니다. 더덕에 들어있는 사포닌 성분은 인삼보다도 풍부하다고 알려져 있습니다. 이 사포닌 성분이 바로 폐와 기관지의 점액 분비를 활성화시켜 가래를 묽게 만들고 몸 밖으로 쉽게 배출되도록 도와줍니다. 특히 마른 기침으로 고생하는 분들에게 더덕은 천연 가래약과도 같습니다. 쓴맛 때문에 더덕을 꺼리는 분들도 많으시죠? 껍질을 벗기고 소금물에 잠시 담갔다가 사용하면 쓴맛을 줄일 수 있으니 밥 반찬으로 즐겨보세요. 더덕을 잘게 찢어 들깨 가루와 함께 섞어 먹으면 폐 청소의 효과가 2배가 됩니다. 오늘 제가 알려드린 이 두 가지 방법, 즉 복식 호흡과 들깨더덕 섭취만으로도 여러분의 폐는 서서히 깨끗해지기 시작할 것입니다. 이 작은 실천이 쌓여 결국 여러분의 건강에 기적을 불러올 것입니다. 약에 의존하지 마세요. 약은 일시적인 통증을 덮어줄 뿐입니다. 폐를 청소하고 면역력을 되살려야만 만성질환의 고통에서 완전히 해방될 수 있습니다. 자, 이제 여러분의 몸을 위한 기적을 시작할 때입니다. 여러분, 저는 지난 30년간 수많은 환자들을 만나며 폐청소 의학의 놀라운 효과를 직접 눈으로 확인했습니다. 그리고 그 효과는 단순히 폐 건강에만 머무르지 않습니다. 폐를 깨끗하게 청소하면 우리 몸의 면역력이 3단계에 걸쳐 완성되는 336 법칙이 시작됩니다. 이 법칙은 단순한 이론이 아닌 수많은 임상 사례를 통해 증명된 건강의 기적입니다. 첫 3개월 놀라운 변화가 찾아옵니다. 여러분의 몸을 지키는 문지기, 바로 편도선이 튼튼해집니다. 폐가 깨끗해지면서 면역력이 강화되면 편도선이 활성화되어 외부에서 침입하는 바이러스나 세균을 강력하게 막아냅니다. 이전에는 한 달에 한 번씩 걸리던 감기, 고열, 독감, 폐렴이 사라지거나 걸리더라도 아주 짧게 스쳐 지나가는 것을 경험하게 될 것입니다. 이것이 바로 폐청소의 첫 번째 기적입니다. 다음 3개월 더 큰 축복이 찾아옵니다. 폐가 좋아지면 우리 몸의 면역력 2단계인 장내 미생물 환경이 극적으로 개선됩니다. 장 건강이 좋아지면 변비와 설사는 자연스럽게 사라지고 황금색 변을 보게 됩니다. 그런데 여기서 멈추지 않습니다. 국제학술지 네이처에 실린 최신 연구에 따르면 장내 유익균이 충만해질 때 우리 몸의 암세포 발생을 억제하는 효과가 있다는 사실이 과학적으로 증명되었습니다. 장 건강이 좋아질 때 암과 중풍을 예방하는 하늘의 축복이 시작되는 것입니다. 그리고 최종 3개월 후 여러분의 폐는 잿빛에서 맑은 연분홍빛으로 되돌아오고 우리 몸의 면역력은 완성됩니다. 이때의 면역력을 우리는 신이 내린 최고의 의사라고 부릅니다. 이 말이 과장처럼 들리나요? 수천 년 전 의학의 아버지 히포크라테스가 면역력은 신이 내린 최고의 의사라고 말했을 만큼 우리 몸의 가장 강력한 치유 능력이 바로 이 면역력입니다. 이 시기가 되면 만성질환의 고통에서 완전히 벗어날 수 있으며 치매와 같은 노인성 질병까지도 예방할 수 있는 새로운 삶이 시작됩니다. 제가 서두에 말씀드렸던 COPD 환자분은 이 폐청소법을 꾸준히 실천하신 후 지금은 숨을 편하게 쉬며 예전처럼 자유롭게 걷고 계십니다. 그분은 제게 다시 태어난 기분이라고 말씀하시며 폐가 좋아지니 인생이 달라졌다고 고백하셨습니다. 여러분, 이처럼 폐 건강은 단순히 숨을 쉬는 문제가 아닙니다. 폐는 심장, 신장, 간, 그리고 피부까지 우리 몸 전체의 건강을 주관하는 생명의 뿌리입니다. 병원비 수백만 원을 아끼는 것은 물론 삶의 질을 근본적으로 바꾸는 유일한 방법입니다. 오늘 제가 알려드린 이 방법을 통해 지독한 기침과 가래의 고통에서 벗어나 건강한 삶을 되찾으시길 바랍니다. 그리고 마지막으로 한 가지 부탁드릴게요.
오늘 내용이 도움이 되셨다면 부디 이 영상을 주변의 아픈 분들에게 공유해 주세요. 당신의 작은 행동이 누군가의 삶을 다시 되찾게 해주는 가장 위대한 의술이 될 것입니다.